আমরা লিল্লাহ ট্রাস্ট থাকি আমরা আইছি, একজন দরিদ্র মহিলা, গরিব মানুষ, প্রতিবন্ধী, তাইন আটতা পারইন না, প্রতিবন্ধী মানুষ, তাইন ফ্যামিলি খুব কষ্ট করি চালাইন। আপনে কিতা করো গো? ইল্লা লই কুনো? গোলাবাজার। তুমার ফ্যামিলি আছে নি? জি। কতজন তুমার ফ্যামিলি? পাঁচজন। পাঁচজন। তো কত, পাঁচজন কিলা? পাঁচজন, তিন মেয়ে, আমরা দুইজন। তিন মেয়ে? জি, আমরা জামাই বউ দুইজন। দুইজন তুমরা? তোমার জামাই কিতা করে? আমার জামাই মাঝে মাঝে খানা টানা খায়, মাঝে মাঝে খরচা হয় না, সমস্যা। একটু জোরে কইও। তানর কিতা সমস্যা? তাইর ব্রেইনর সমস্যা। ব্রেইনর সমস্যা। তে তুমি লিল্লা তুলিয়া তাইনকে ফ্যামিলি চালাও? জি। আচ্ছা। আর এমনি তুমার বাচ্চাইন তা কিতা করে? তারা লেখাপড়া করে নি? বাচ্চা দুইটা মাদ্রাসাত পড়ে। মাদ্রাসাত পড়ে নি? বিয়াও দিছো নি কেউরে তুমার মেয়ে? বড় বুড়ো বিয়া দিছে। বড় মেয়ে বিয়া দিলাইছো? কুন জাগাত বিয়া দিছো? দামান্দে কিতা করে? দামান্দে তো গৃহস্থী বাড়ি। গৃহস্থী বাড়ি। দেশের বাড়ি সুনামগঞ্জ। তো তাইন খুব দরিদ্র মানুষ, তাইনর ফ্যামিলি লইয়া তাইনর লিল্লা তুলিয়া খাবাইন, তাইন খুব কষ্ট করি চলইন। আপনারা তাইনরে যতটুকু পারইন সাহায্য দিবা। আর প্রতিবন্ধী মানুষ, তাইনর পাও নাই, তাইন আটতা পারইন না, অউ অবস্থায় তাইন গোলাবাজার থাকইন সবসময়। থাকিয়া তাইন লিল্লা তুলিয়া তাইন ফ্যামিলি চালাইন। তানর বিকাশ নম্বর আছে, অউ বিকাশ নম্বর, তানর নাম রুকিয়া বেগম। আর তানর বিকাশ নম্বর, আপনারা চাইলে তাইনরে সরাসরি সাহায্য করতা পারবা বিকাশর মাধ্যমে। আর তুমি তাইন তারা দিবা যতটুকু পারইন সাহায্য, তুমি তারার লাগি দোয়া করবা খাস করি। আর কিছু তুমার কওয়ার আছে নি, কইতে পারো। আমার চাওয়া, আমি পাওয়ের রডটি খুলবার লাগে, আমি যদি করতে পারি তো। পাওর রড আড়াইল রইছে। জি ভাই, আমার পাওর রড আড়াইল, আমি যে রুজি করি এবং আমার সংসারে সংসারে চলে না, তার জন্য আমি পাওর রড খুলতে পারি না। পাওর রড খুলা লাগে না নি? জি, জি। খুললে আবার মোটামুটি ঠিক অইব। মোটামুটি ঠিক অইব, কইছে ডাক্তার। আমি দেখ গেছি, আমি টাকা পয়সার লাগি আমি খুলতে পারি না। টাকা পয়সার লাগি পাওর রড খুয়াইতা পাররা না। পারি না। হ্যাঁ, তাইন টাকা পয়সার লাগি তাইনর পাওর রড উড খুয়াইতা পাররা না, তাইনর পাওর রড আড়াইল। নয়টা, নয়টা রড আড়াইল। হ্যাঁ, নয়টা। আপনারা যদি তাইনরে সাহায্য করইন, তে তাইনর পাওর রডটা খুয়াইতা পারবা, তে খুয়াইলে এক ধারা সেবে আটতা পারবা, একটু ভালা অইলা চলতা পারবা। তানর কামকাজও করতা পারবা, তানর বিকাশ নম্বর, আপনারা তাইনরে সাহায্য করবা যতটুকু পারইন। তাইন অসহায় মানুষ, খুব গরিব মানুষ। আর তারা তুমারে যতটুকু পারইন বিকাশ করিয়া দিবা তারা। আর তুমি তারার লাগি দোয়া করবায়, আর খাস করি দোয়া করবায়, তারা যাতে আরো আগুয়াইয়া মানষরে হেল্প করতে পারে, আল্লাহর লাগি কাজ করতে পারে। করবা যতটুকু পারো। আর অগুন অনে রাখো, তারা দিছইন, আরো পাইবায়, বিকাশো ডাইরেক্ট আইবো, সকলে তুমার তানরে সাহায্য করবা, আস্তে আস্তে পাইবায়। আর দোয়া কইরো তারার লাগি। আচ্ছা ভাই, আমি দোয়া করবো। আর কিচ্ছু কইতায় নি? পাওয়ার তো কইছে ভাই, আমার যদি আমার পাওয়ার রডটি খুলিয়া দিতা, তো আমি একটু সুস্থ সুস্থ হইতাম, আর তো উঠতে পারবো রডের টিয়া। আচ্ছা, ইনশাল্লাহ, ইনশাল্লাহ, তারা দেওয়ার চেষ্টা করবা। তা ভালা থাকো।